พี่น้อง พระเอกหนึ่ง พลาญชัยแห่งคำผุนร่วมมิตร บ่แม่นสิไปเล่นหนังแล้วติ ซุมเจ้าเคยเบิ่งหนังเรื่องช่างแอร์ในตำนานบ่ ช่างแอร์ในตำนาน ซุมผู้ชายรู้จักดีดี ดี หนึ่งไปซ่อมรถ หนึ่งไปซ่อมรถ บ่แม่นลาวสิไปเล่นหนังเรื่องช่างซ่อมรถในตำนานติ บัดนี้สิเป็นช่างซ่อมรถในตำนาน โอ้ย เฮ็ดหยังก็เป็น หนึ่ง พลาญชัยจะแม่นเฮ็ดเป็นซุอันซุอย่าง ฮ้าย รถโปด รถเพ รถพังพุ้น มุดอยู่ใต้ท้องรถพุ้นน่ะ ซ่อมรถก็เป็น พี่น้องเอ๋ย มาเก่งกระดัดกระดอกคักแท้ อันรถแห่ก็เฮ็ดเด้ แห่รถยามมื้อเว็น ยามมื้อคืนก็ไปลำต่อ โอ้ย อีพ่อเอ๋ย จะแม่นขยันขันแข็ง มื้อใดว่างก็ไปเป็นกู้ชีพกู้ภัย พระเอกหมอลำขวัญใจกู้ภัยกู้ชีพ อีพ่อเอ๋ย จะแม่นน้ำใสใจจริงใจดีให้ งานราษฎร์งานหลวง งานส่วนตัว งานส่วนรวมไปเบิด ก็ยังว่าเฮ็ดเบิดเป็นซุเสียซุอัน รถแห่ก็ไป รถแห่ก็ไป ลูกชายเพิ่นน่ะ น้องไอ้ชายเขียว ไปแห่กันม่วนแตกโคบๆ ลาวเป็นผู้มักม่วนเนาะ ช่วงนี้จะแม่นงานหลายเด้อ รถแห่ก็ไป กู้ชีพก็ไป ซ่อมรถก็เฮ็ด เอ็มวีก็หวงตั้งแต่ถ่าย ออกเอ็มวีคู่กันกับไม้ จิรพัฒน์ พระเอกน้อยนั่นแหม พระเอกน้อยไม้ จิรพัฒน์ คู่กันกับพระเอกใหญ่หนึ่ง พลาญชัย กับผลงานเพลงผู้สาวมักอ้ายบ่ โอ้ย แต่งองค์ทรงแจ่งหล่อหล่อ อันคำผุนถ่ายมา คำผุนร่วมมิตร เพจหมอลำคำผุนถ่ายมา ก็หล่อแบบผู้บ่าวใหญ่เด้ บัดเพิ่นมาโพสต์เองบัดนี้ โอ้ย เฮ็ดหน้าตาเขาว่าแม่น 17 18 ก็เฮ็ดเบบี้เฟซโพด เห็นว่ากระไดเนาะ เป็นตาผู้สาวแห่นำแต่โคบๆ ให้ เฮ้อ เป็นตาได้ปั้นหำตากให้ โอ้ย จะแม่นถ่ายหล่ออุบาทว์อุพาโล กะย้อนล่ะ เพิ่นไปซ่อมรถ เพิ่นสิเป็นพระเอก พระเอกช่างซ่อมรถในตำนาน มาเว้าพื้นพระเอกหนึ่ง มาเว้าพื้นพระเอกหนึ่ง ข้อยโพสต์หยังไปลาวมาเม้นดีดี ข้อยก็เลยมาเว้าพื้นลาวซื่อๆ เนี่ย พระเอกรูปหล่อแสงดี มากด้วยคุณภาพ เฮ็ดเป็นหลายอันพันอย่าง พระเอกแห่งคำผุนร่วมมิตร พี่น้องเอ๋ย กู้ชีพก็เป็น ซ่อมรถก็เป็น บัดนี้นี่ อันนี้อิหยังอีกอะ รถแห่ก็เป็น ไปเล่นเอ็มวีก็เป็น ร้องเพลงออกซิงเกิลใหม่ ผู้สาวฮักอ้ายบ่ มักอ้ายบ่ พากันเตรียมตัวกดไลค์กดแชร์เด้อ มื้อนี้เอาข่าวพระเอกใหญ่แห่งคำผุนร่วมมิตร พระเอกหนึ่ง พลาญชัย มาเว้าสู่ฟัง มาขยี้ข่าวสู่ฟัง มาเว้าพื้นสู่ฟัง พระเอกรูปหล่อ เสียงดี นิสัยดี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ